हाय तोर नीली नीली आँखी के सोना रे नीले नाई देखले नूरे तो दीवाना। ए दादा दादा बो ए दादा चल बो যমুনা পরে জিমা কହୁଥିଲୁ କାଇଁ ଯେ তুই মরি গলি রে বুয়া ই মাইছি রাগাড়ে মতে যমুনা যমুনা বলিকরি কহুছে এ বড়ি শুন তো কেনতা কর্মী গটিকে কহ নাই কহ তুই আর পলা পলা আমর ঘরু তুই পলা যমুনা ଯିବାକୁ ହେଇଛି ମନା ଲୋକ କହୁଛନ୍ ଆମେ ଯିମୁ ଚାଲବো ଦାଦା ଜିମା କା ବୋଲଛୁ জোরে মোর কখি মরি গরাই বো জো জো হু আর গুটে ধরিକିରି ଆଇମୁ କାଣା ବୋଲୁଛ গো হায় গো তমে যদি যমুনা ଯିବାର ଥିଲା মতে বিয়া কাই হউଥିଲା যা হই গো তুমি তো অছ কেনতাକିରି যমুনা যাইতা গো আরে বাগধরা তুই মোর ঘরটাকে পালন করিকরি যমুনা নেবার কে বসিছো নাই মই যমুনা জিমি তোর বুয়ার কে দিবা এ মোর কখিয়া শব্দ রহ আর কলু বলে তোতে কেচি দেমি মরি যাবো এ দাদা চাল জিমা ইতার কথা হয় মা যমুনা আনমা চাল যাও যাও নেট ହେଇଗଲା নেব হয় বা বাংরু বুঠি তোর বহু কেনতাগিরি পিটি দউছে মোর মুড়ে কেতে কেতে খেজুর কুটি হইব বুয়াকে যা কইবু নাই যে হয় বা আজি বা যদি পিটলামি তাকে কহমি জয় হো মহাকাল যাবো যা হয় বা তুই তো বাবু গুটে রখিছবো আর কেন বাগ আর গুটে আনদেবু তো আনদে নাহলে উচকে হেকরে মরমি এ বাবু না মরবু রে না মরবু বুয়া তুই একলা যাউছে সিওর গুটে যমুনা আনবি কা বইলু আর নাই কহ হয় রে মোর সুলচনা মতে খাইবার নাই ন রাখছ না মতে এন্তা কুটলে নাই যায় মুই যমুনা আর গুটে যমুনা বলি আনিছি তু তোতে ফাঁসি খুঁটে নাই চড়াই দেছিতে বেলে মোর না হয় গো মুই তোর স্বামী হেলে তুই মোর কনিয়া আমি দুহে মিশি করি জিমা যমুনা পলারে হাড়ে ওরু গিয়া রাখছ না খাই খাই বাটজি গো একলা গলু যমুনা কে যাউছে একলা যমুনা ঘর পরিবার ধরি গিরি সনে যায় সরে বড় গিয়া हाय तोर नीली नीली आँखी के सोना रे नीले नाई देखले नूरे तो दीवाना। एक देखाता भांगो आंदब ए का बोलू আর থরে কত তোর বুয়া বস্তু খাইবু ভাঙ্গো আনদব মোর পুয়াকে হলিয়া রখিছু তুই না রে হে মাইজি তুই ভাঙ্গো মুগা ছাড়ি দে নালে মুই কে নগি নগি রান্দেমি কত ছি ছি তোতে কହୁଥିଲି কি নি বপুয়া এন্তা মাইজি কে বিহার নাই হেবু কেতে বুঝালি নাই বুঝলু হায় গো বাপা কেনতা হায় গো বাগ ধরা তুই মতে বিয়া কা লাগি হেউতিলু মোর লাগি খালি তুই ভাঙ্গো ঘিনি দে রানি নাই পারু তো ভাগি এ ননি তুই ভাঙ্গ নাই খা পান খা দেখ তো তুই ভাঙ্গ খাই খাই আমার ইয়াদ মত কেতে ডাউন कर দেলু না पुष्पा पुष्पा रानी आपन बची थिबार तक भांग खाएगा साला ए भांग के ओए म पुत्रा आजकल तो भांग खावा लगे हमर लोगमन को नहीं खबर कातुर कन्या पर सबूजी का भांग खाई दउचे भांग छाड़ी दऊ माईजी नाले तार बुआ घरे छाड़ी आमी टीवी देखबी वाले भी अब देखी ना पाली माईजी सब पैसा भांग खाई देला आजकल माईजी मन को पारी ना हला रे बुआ भांग बुंगा सब खाउचन अरे नाती बड़माल बाजार के जाऊ था सुई था ए बागे हे बुढ़ी तू कंदा बोर को किना मन कुटी है ये सुरे कानी बुढ़ी है ओ लाजो गया निर्बुधिया मजा कहां बालू रे भाग धरा है ग तमके किछि नै कही खाली कुटी है गले मोय बड़े मनोज मरना का लगे कुटी है वो भाग धरा ताता सावा खाइबा मर गुड़ा केनता लागला ने ए बुआ इनार कहीं अटकलो अटकवार दरकार नी न चलो पोलामा पुलिस आले नहले बांधी देबा हे बा पोलाई करिलु की दाली केन के नै पाएलु मोर का की ना नो की दाली खोजी नै पाएलु হইব এ দাদা বড়মাল পুলিশ মানে আইলে ন লুকিতা ए हे ये पुलिस माने केनताबो मोर घर के आइचन देख तो तीनटा चारटा फैन लगाई सुइचन हाथ दे मोई जाय आड़े धुकना धुकुचे हे बा ना जानी गिरी धोखा है गला जे ओ संभाल है गला ए बाटा खोल पुलिस माने पोलाले नबो এ দাদা মানে पुलिस माने तब गाँव डूथी लेबो दुनिया का किसी भी पुलिस मेरे को पकड़ नहीं सकता क्या लगे वाला पुलिस घर के आला मैं बाहर
पीसी कहबे पैसा ना दबा तो भंजाने पीने भरोसा पे नहले पूरा तोर पूरा देबे ए बा नुनिया केनता लागला हो मामू कहत ओए भंजा एथरा कुकरम गुटी देथला हो है 8टा भोल्टा ए बा हेटा पी मी जाउचे ए बा एडे मीठा जेते वाला देखले खाली ये लोग मान कर न मद पी कर इकुटी हला मार धर हला मोई गुरु लोनार सोजी नहीं पारे न रे मां